నేను ప్రియదర్శిని, మీ అందరికీ ప్రియమైన నేస్తంగా ఉండే ప్రేమానంద లహరిని. గిరిజను గిరిరాజ పుత్రికను. ఈ తొమ్మండ్రు సౌందర్య లహరి కుటుంబం నాది. నేను సునీతని, సుకవుల హృదయాలలో మెరిసే సురుచిరి ఆనంద లహరిని. నేను కోటేశ్వరిని, నాలో ఉండే సుగుణాలు కోట్లలో ఒకరిగా ఉండే ఈశ్వరానంద లహరిని. నేను సునీత, మధురమైన మాటల మధురస్మితానంద లహరిని. నేను విజయలక్ష్మిని, రారాజుల హృదయాలలో రాజ్యాలలో విజయాల పరంపరంగా సాగే విజయాల విజయలక్ష్మిని. నేను రజని, చీకటిలో వెలుగులు చిమ్మే ఆనందామృతానంద లహరిని. నేను పార్వతి, నేను పర్వతరాజ కుమార్తెని, నేను ధ్యానించే శివానంద లహరిని. నేను ప్రమీలను, మాటలతో పరిమళాలను వెదజల్లుతూ ఉండే గీర్వానంద లహరిని. నేను జయశ్రీని, ధైర్యంతో కళలను ప్రసాదించే షోడశ కళానంద లహరి. నేను పద్మజని, పంకము నుండి పుట్టిన దానిని, శ్రీ మహాలక్ష్మికి ఆసనం అయిన దానిని, చిరు నగవులతో ఉండే సిరి స్మితానంద లహరిని. నా పేరు రాధిక, రాళ్ళను సైతం నా అనురాగంతో కరిగింపజేసే రాగానంద లహరి. నేను ప్రసన్నను, అందరికీ ఆనందాన్ని పంచి ఆనందించే ప్రసన్నంద లహరిని. నేను శకుంతల్ని, శాకుంతల పక్షులకు ఆనందాన్నిచ్చే పరమాహ్లానంద లహరిని. నేను వరదలక్ష్మిని, అర్థం పర్థం లేని మాటలంటే గిట్టని అతివని, మధుర మంద స్మితానంద లహరి. నేను దాక్షాయిని, దక్ష ప్రజాపతి గారాల తనయుణ్ణి, పతిని నిర్లక్ష్యం చేస్తే దహించేదాన్ని దయానంద లహరి. నేను రాధికని, అందరి రాకపోకలు అంటే ఎంతో ఇష్టం రాగానంద లహరి. దేవిని, కేసరి నందుడు అంటే నాకు ఇష్టము, నేను వాయు సుధానంద లహరిని. నేను రాజలక్ష్మిని, రాజాదిరాజుల తలుపులలో వీర విహారానంద లహరి. నేను సుజాత, సుగుణాల రాశిని, సుందర చైతన్యానంద లహరిని. నేను పుష్పావతిని, ఉదయ కిరణాలకు పుష్పించే పుష్పానంద లహరిని.